ఎప్పుడైనా అకస్మాత్తుగా ఎక్కిళ్ళు వస్తుంటాయి కదా, దాని వెనకాల ఒక శాస్త్రీయ కారణం ఉంది. మనకి ఊపిరి పీల్చుకోవడంలో సహాయం చేసే కండరాన్ని డయాఫ్రగామ్ అంటారు. ఇది ఒక్కసారిగా గట్టిగా కుదిరిపోతే గొంతులో ఉన్న తాళ శబ్దాలు మూసుకుపోతాయి. అప్పుడు వచ్చే శబ్దమే ఎక్కిళ్ళు. ఇది ఎక్కువగా త్వరగా తినడం వల్ల గ్యాస్ ఉన్న పానీయాలు తాగినప్పుడు లేదా ఒత్తిడి ఉన్నప్పుడు వస్తుంది. సాధారణంగా హానికరం కాదు, కొన్ని నిమిషాల్లో ఆగిపోతుంది. కానీ చాలాసేపు ఆగకపోతే మాత్రం వైద్యున్ని సంప్రదించాలి. అంటే చిన్న హిక్కప్ వెనకాల కూడా పెద్ద సైన్స్ దాగి ఉంది. మరెన్నో ఇంట్రెస్టింగ్ విషయాలు తెలుసుకోవడం కోసం ఛానల్ని సబ్స్క్రైబ్ చేయండి.